담비 보자 오 담비 이리 와 담비야 담비 이리 와 뭔데 이거 먹을까 고양이 거 간식이가 오 담비 앉아 앉아 오 담비 잘하네 오 담비 손 잠깐만 담비 있어봐 오 손손 옳지 손 오이 손 오이 잘하네 오 담비 하이파이브 안 가르켜 봤나 아니 해봤는데 도전해봤는데 안돼 안되드나 담비 이리 와 옳지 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 잘 오네 옳지 손 옳지 손 잘 주네 앉아 옳지 앉아 옳지 앉아 기다려 잘하네 앉으니까 앉고 기다리고 기다려 옳지 고양이도 한번 해보자 담비 옳지 굿보이 옳지 손 하나하나 배워보자 옳지 오이 좋아 오 옳지 이리 와 옳지 돌아 돌아 옳지 돌아 옳지 돌아 옳지 돌아 담비 돌아 이리 와 담비 돌아 이리 와 이리 와 담비 돌아 옳지 앉아 앉아 옳지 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 야 말 잘든네 니 뭐 일주일만 하면 강아지만큼 하겠다 옳지 옳지 오늘부터 해보자 안되겠다 담비야 아이고 다친 데 한번 보자 다친 데 보자 어디고 여기가 옳지 누워 옳지 누워 아 여기가 여기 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 여기하고 여기하고 여기 털 났네 여기 털 안나도 가르맛한 것처럼 흉은 지겠네 옳지 누워 벌써 돌아 옳지 이리 와 옳지 앉아 옳지 누워 옳지 4개나 했네 어 벌써 4개나 배웠어 어 어 4개나 배웠네 어 이거 4개나 배웠어 담비야 똑똑하다니깐요 담비야 담비 같은 고양이랑 달라 야 똑똑해 은근히 애가 이 다른 고양이 같아 벌써 도망갔는데 여기 애는 집에 딱 와 가지고 들어오고 싶으면 들어오고 막 손에 이제 들어올 때 따라 들어오고 어 먹이 주니까 오지 밖에 배고프고 야 담비야도 벌써 다른 고양이 도망갔지 얘 애가 쳐다보니까 밖에서 다치고 사고 나고 어 다른 고양이 같아 벌써 도망갔지 근데 얘는 똑똑하니까 다시 도망갔지 담비 다시 해보자 이리와봐 담비 이리와 담비 이리와 옳지 담비 돌아 담비 돌아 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 옳지 돌아 옳지 담비 앉아 앉아 옳지 앉아 어이 잘하네 담비 담비 이리와 이제 누워 옳지 누워봐 옳지 누워봐 옳지 누워봐 누워누어 엎드려 누워 옳지 엎드려봐 엎드려봐 담비 엎드려 옳지 자 누워봐라 누워봐 옳지 누워누어 옳지 옳지 어이구 누워 잘 누운다 야 봐라 팔이 짧을 뿐이다 핸드폰 하나 들고 있어서 팔이 짧을 뿐이야 누워 옳지 누워 잘하네 옳지 몇 가지 했노 돌아 이리와 앉아 누워 네 가지 했네 네 가지나 배웠어 옳지 네 가지나 배웠어 누워봐 옳지 옳지 누워 옳지 옳지 오오 이야 이제 다 나왔네 응 다 나왔어 이제 다 나왔어요 오이 다 나왔어 이제 길고양이가 침고양이 다 되풀네 반팽갈이네 반팽갈 반만팽갈이네 무늬가 반은 침고양이고 반은팽갈이고 그자 담비 담비를 누가 지워주대 옳지 어이구 편하네 누워 다시 누워 옳지 누워 괜찮아 누워 오이 누워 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 옳지 누워 누워 오이 누워 오우 편해 이제 다 나왔네 완전 다 나왔네 이제 잘 걷지 잘 뛰고 그치 다 나왔네 그러면 이제 세살도 다 찼고 여기가 아파서가 아니고 난 여기 아파서 다리를 젖는 줄 알았는데 여기 상처가 났더만 오오오 그래 그래 차에 챙겼을까 와그럽고 여기 다쳐서 절죽거리는 줄 알았는데 여기가 뭐 상처가 났더만 오오오 그래 여기 다쳤지 여기 다쳐서 절죽거리는 줄 알았는데 여기 다쳐서 절죽거리는 줄 알았는데 경우에